안녕하십니까. 네, 안녕하세요. 와. 아, 관장님. 아. 보고 싶었습니다. 아. 저도 보고 싶었습니다. 아. 지금 제주항에 나와 있습니다. 저희 팀원들이 오늘 오는 날이거든요. 저기 오고 있네요. 그래서 와서 안녕하세요. 어서. 아무튼 마음가짐 하고 왔나? 예, 가보자고. 해치우죠. 신형이 각도기 적어다니는구나. 생각보다 현장 자체는 쬐까만해요. 쬐하네. 목수수첩 화이팅! 예, 바닥에도 그라스가 비닐을 깔아놓고 방음 작업을 했습니다. 이 벽 같은 경우에도 방음 작업 할 때 뭐 그라스홀이야 방음이나 흡음 제로 해서 쓸 수 있는데 비닐을 덮어주는 것이 정말 큰 역할을 합니다. 예, 흡음 역할이나 방음 역할 할 때 이 비닐이 좀 큰 효과를 해요. 그렇기 때문에 이 가벽 자체를 지금 비닐을 덮어서 이렇게 작업을 하고 있습니다.